সুখ আর দুখ জিনিসটা নাকি? সুখ অর্থ যিবা মার, দুখ পাতে যিবা মার। মুই যা অভিজ্ঞতায় মুই দেগঙর। সুখ, যে হনো ভিক্ষুয়ে বা মাইনষে, মুই সুখ অইয়্যে, সিবা মার। মুই দুখ ফাঙর, সিবায়ও মার। তে বুদ্ধ ধর্ম ছিলুঙ্গে বর্তমান সুখ, সিবা অইলদে সুখের বন্ধন। দুখ, সিবা অইলদে দুঃখের বন্ধন। সুখ দুখ, উভয় বন্ধনত্তুন যারা মুক্ত অই ফারে, সিবারে কয় দে নির্বাণ। তাহলে সুখ অইলেও যিবা বন্দী, দুখ অইলেও যিবা অইলদে বন্দী। যে সুখ দুখ যে অতিক্রম গরি ফাইজ্যে, এই সিবারে কয় দে নির্বাণ। বুঝিলা? তে মার ভুবন, অমার ভুবন কি? এ কই দে ন বুঝিবি। মার ভুবন, অমার ভুবন যে ন দেখে, ন চিনে, প্রায় মজগুরু দক্কে অবো সিগুন। যেমন এই গরু উগ্গো দিন রাত আগে, গাছ খার। তে হনো কই ন ফারে, তে মুই দিন রাত আগং কই ন ফারিব। সে গরুগুরে যদি খাগড়াছড়ি আনে, মুই খাগড়াছড়ি আইস্যং, তে কই ফাত্তো নয়। এ মার ভুবন, অমার ভুবন, মার রাজ্য, নির্বাণ রাজ্য যে ন জানে, তে কুয়াত আগে তে কই ন ফারের, হুদু যার তে কই ন ফারের। যেমন এই ইক্কুন যতক্ষণ পর্যন্ত এই দেহগান থাই, দেহের সাহায্যে এক অপররে দেখা সাক্ষাৎ অয়। এই দেহ যতদিন পর্যন্ত থাইবো, দেহের সাহায্যে এক অপররে দেখা সাক্ষাৎ অয়। এই দেহগান যেদিন ন থাইবো, তারে আর দেখা সাক্ষাৎ নেই আর। আবার মন চিত্ত যত থাইবো, তে লাগ ফাবি অয়, তার লই তে, তার লই তে, তার লই তে লাগ ফাবি অয়। তাহলে মন চিত্ত বলতে লাগ ফাবি অয়, যে ফলনা ফলনি লই লাগ ফাবি অইয়ং, সিবা অইলদে মন চিত্ত। অমুক সমুক কই দেখা দেখি অইয়ং, যে অইলদে দেহ। তাহলে বুঝা ফরিবো, দেহগান যতক্ষণ থাই আমি এক অপররে আমি দেখা ফেবং, দেহগান ন থাইলে আর দেখা ফেবং নয়। আবার যতক্ষণ পর্যন্ত মন চিত্ত থাই, ততক্ষণ পর্যন্ত আমি লাগ ফাবি অইবো। তে মন চিত্ত ন থাইলে, তে এই মানুষ দেখা দেখি, লাগ ফাবি। এই ইয়ত একদিন ইয়ত দেখা দেখিও ন অইবো, লাগ ফাবিও তো নয়। তাহলে ইয়ত কেতে আগি? আচ্ছা, এই দেশ নয়, ইয়ত শুধু তো দুঃখনি ফের, ফাপানি অর, তারপর মুক্ত ন অর। এই জ্বালায়, এখন তাহলে বুঝাতে, বুদ্ধ ধর্ম বুঝনা বড় দায়। মার রাজ্যত তে সেই দায়, অজ্ঞান, তে ফাপানিরে সুখ অইবো, ফাপানি সুখ গরিবো, তে ভয়াবহ অইবো। এই করে বর্তমান করে ভয়াবহ অইয়্যে। তে বুঝিলা? তে নির্বাণ রাজ্যত, তে জ্ঞানান্ধই, তে সে যেনে, সে পাপ নেই, পুণ্য, তে সে দুঃখত্তুন তে মুক্ত অই যায়। তে মার রাজ্যত থেনে যে সে যায় পাপ ফার, সিগুন আর ন ফারিবো আর কই, এই যে মুই ফাগল ন যাঙত্তে, এই মানুষ কই ফাত্তো নয় আর, তুমি তোমার তে MA pass, principal, বিশ্বাস জ্ঞানী, মুই জ্ঞানী ন হং মুই। সিগুন যদি জ্ঞানী অইতো, সন্ত যদি জ্ঞানী অইতো, এই জ্ঞান ন অইতো, সন্ত অনেক মাঝে জ্ঞানী হন দে। তাত্তুন যদি জ্ঞান থাকতো, ইদুক্কো মানুষ তা খাওয়া, তা অমুকরে হাবো গই, অমুকরে গুলি গরো গই, জ্ঞানীয়ে গরে নি? হ্যাঁ? তে তোমা দক্কে মাঝে তারা যে জ্ঞানী হন। বুঝলো? লেখাপড়া আচ্ছা, অজ্ঞান বাচ্চা আই, পাপ গরি বাচ্চা, বর্তমান যে, আগে চাকমা যেক্কে লেখাপড়া ন গরন, এদক্কে গইজ্জন। হ্যাঁ? যেমন নাই, মুই দমদা থাকে, সেক্কে গোদাবো নেই, এক্কান। বাঙাল নেই, দিয়ান। শান্তি বাহিনী নেই, তিনিয়ান। আর্মি নেই, চাইরান। ছাত্র পরিষদ নেই, সেক্কে এদক্কে কলেজ ন খুলে। এদক্কে দেই, বানাইলে হাই স্কুল এক্কান, উচ্চ প্রাইমারি, নিম্ন প্রাইমারি স্কুল এলে। উক্কুনে সরকারে কলেজ যে খুলি, এই কলেজত ছাত্র ছাত্রী ফরি, এই গন্ডগোল গত্তো। বুঝিলি? এই যে মুই ফাগল ন যাঙত্তে, হদক জ্ঞানী তুমি যও, মৌলা সন্ত যও, খালি বড় মানতে ন যার, তুমি চও, তারা মহাদেব এত্তন দে, মুই কিন্তু ন যাঙর মুই। বুঝিলি? এই মুই যে করে খাজু জানি, ন যে মুই, তাতো জ্ঞান দেখি, প্রিন্সিপাল, উকিল, ব্যারিস্টার, মুই ন যাম বে, আমেরিকান, রাসিয়া মুনা অদে জ্ঞান দে নে হিন্দু ধাতু। তে বুদ্ধত্তুন জ্ঞান দে, জ্ঞান কি? চারি আর্য সত্য জ্ঞান, পটিচ্য সমুৎপাদ জ্ঞান, আসংক্ষয় জ্ঞান, এই জ্ঞান লই তাইলে তে দুগত্তুন মুক্ত অই ফারে, তে ফাফত্তুন তে মুক্ত অই ফারে। তে এহন তুমি এই কাউখালী কার মনে খোলাক দিলে, মহা ইয়া গইজ্জন, ফাফ, কোনে ভয়াবহ, তে নাম্বার তো আর সুরক্ষা মানুষ। তা টিবিরা ছড়া, আদাম ছাড়ি দিবার বিজিনা গত্তো ন কোনে। তারপর নানিয়া শহর, সিধু গেছিল একটা অবস্থা খারাপ অইয়ে। ইনি কি একমাত্র ফাফ পরিশোধ গত্তন, আবার ভোগ গত্তন। তে বুদ্ধ ধর্ম মুসলিম কে মহোদা ন ধরিবা, তুমি ন শুনিবা। ফাফ পরিশোধ ন গরনা এক্কান, ভোগ ন গরনা এক্কান। ভোগ গইল্লে মার, ফাফ পরিশোধ গইল্লে মার। ন ফারিবো আর। 14 ত্রিপিটক ফরো, 14 বুঝি ফরো হই ন অইবো আর। এক্কান জাগাত, চাংমা হতা হইদে বুয়া, কি লুরি চুরি 12, ঘরত বই 13। মুই চাঙ্গা ঠাকুরুম, লঙ্কা বার্মা ঘুরিবা কই, ইদু ইনা না খাবার বেলে এনা বলো। মুটে 12। বনভান্তে এক্কান জাগাত 13 অইয়ে অইলে কইলে বুলো। হোনা, তারা 12, লঙ্কা বার্মা ঘুরিবা কই মুটে 12। তে এই অইতে 13। 12 বেজে 13 বেজে। 13 বেজে, চাংমা জানি মিলে তো। লুরি চুরি 12, ঘরত বই গেলে 13। এই যে জিদু ভাই, এটা বইয়ত লেখা আগে, নানা দেশ, নানা জনপদ, ই ন বেড়াইবার, নানা গুরু, নানা আচার্য, নানা জনের নানা রুচি, ইনি পূর্ণ ন গরিবার হইয়ে দে। তে নানা দেশ, নানা জনপদ গরিলে ফল নেই। তারপর নানা জনের নানা রুচি, ইনিও দুখ। বিভিন্ন আচার্য, উবদিগ্য গুরু, এইদিগ্য গুরু, সিনিও দুখ। ওই, সেরবো গুরু। তা তুমি বিচার গরো, ইক্কো গুরুত্তুন তাহলে কুন্দি গেলে গম অইবো? নয় সিয়া, ফুমকিয়া গেলে গম অইবো দে। সিবা দেখে দিল দে। আগ হইতো গেল। কুন্দি, নয়, নয়, দগিন মুখে যা গম অইবো দে। তে আগ হইতো গেল। কুন্দি গেলে, পশ্চিম মুখে যা গম অইবো দে। আগ হইতো গেল, উত্তর মুখে। তোমার মনে জাগলুক ন অইবো? অনি, এক আর্য অষ্টাঙ্গিক মার্গ নির্বাণ পথে গেলে গই তার নির্বাণ সুখ অয়। এই যে কি অয়? ফকাল কয়, এবার তা হতা ধরিবা গই। অমুক উসুলা কয়, এবার তো, কয় হতা ন ধরি মুই, উসুলা হতা। মুই এবার বিএ পাস হতা ন ধরি মুই। বুঝলে? এই যে ত্রিপিটক শাস্ত্র বই তো কথা বুঝলে? এবার অজ্ঞান, বিএ পাস অজ্ঞান, মুই ন ধরি মুই। এত কি প্রশ্ন করিবা বুলে কি? সে মরণর ফর উসুলা যায়, নরকত পুড়িবো যাবো দেখো। MA pass, BA pass ঠাকুর, ইগুন নরকত পুড়িবো যাবো দেখো। বুঝলে? আর যে এই সন্তোষ, মরণর ফর আর মানুষ জানে, এই পরীক্ষা, বুঝলে? এই সন্তোষ ফাতি, এই যে পরীক্ষা ফাতি, মরণর বাচ্চা যা মানুষ না করে আর বুঝা কয়, বুঝলে? মরণর মুখে খেলে তো দেখ করে, বুঝলে? হ্যাঁ, মরণর মুখে খেলে তো দেখ করে, বুঝলে? এ লেখাপড়া শিক্ষিত, MA pass, BA pass, মরণর মুখে খেলে তো দেখ। মরি গেলে আর মানুষ জন্ম নয়। শিয়াল, কুকুর, পশু, পক্ষী, শিয়াল, বুঝলে? এই যে ভগবান বুদ্ধ কইলে, বুদ্ধের উৎপত্তি দুর্লভ, মনুষ্যত্ব লাভ করা দুর্লভ, শ্রদ্ধা সম্পত্তি দুর্লভ, প্রব্রজ্যা লাভ করা দুর্লভ, এবং এই সদ্ধর্ম শ্রবণ দুর্লভ। সদ্ধর্ম হারা শুনি ন পায়, প্রব্রজ্যা হারা লাভ গরি ন পারে। বিশ্বাস হারা ন আসে, মানুষ হারা ন আসে, বুদ্ধ হারা আইবো নয়, এই যে মুখে প্রব্রজ্যা ন যখন মুই। বুঝুন? মুই বহুত সাহস প্রব্রজ্যা দি যায়, এরা যে বাক কই। তা মুসলমান এই হতন গে, মুয়া, বনভান্তে এই প্রব্রজ্যা দিয়ে খাবার বেলান। কুলে বলে এই হতন গে, তাইও প্রব্রজ্যা দিয়ে খাবার বেলান। বুঝুন তা? কোনো মূল্য নেই, সার নেই। বুঝুন? তা বনভান্তে MA pass, BA pass, এই যে মূল্য ন লাগে, এ কলেজ, বিশ্ববিদ্যালয়, বাংলাদেশ, যেরকম লেখাপড়া শিক্ষিত মূল্য ন লাগে, তে যে হলাম, হয় শিক্ষিত হলা যে, হ্যাঁ, তুমি কি বুঝো? বাংলাদেশ প্রিন্সিপাল ব্যাক করে চল মহাজু। হলো অন্য ঠাকুর লাগলো, আপনি কে? আমি বলি, কুষ্টিয়া প্রিন্সিপাল, খুলনা প্রিন্সিপাল, আপনি সাধারণ, হ্যাঁ, হ্যাঁ, ঠিক, ঠিক, আপনি, আমি সাধারণ লোক। ইস্কুলত ন যানা, ওদা। সন্তোষ, থাকলে মদ নয় যায়, মরা মাত্রই, তে আর মানুষ যাতে, পরিচয়। কি মনে হয়? হে আমার থেকে বাবু, হ্যাঁ? মরা মাত্রই তো মর উল্লো হয়েছে, মানুষ না করে আর। হর বাবু হওয়ার শিবিয়া। মুই যদি থাও ন দু, এরকম আমার তে উলিয়া, শান্তি বাড়ি টাকা দেই, সাহায্য লিয়া কুল, মরে বাংলা হন দিদি। ভালো একটা মুই, হর বাবু এরকম তো। হন আর্মিগুনে মন চাই ফেলে কিছু ন গরে। এ রাঙ্গামাটি 24 লাখ বাঙালি হে, ঘিরি নে ঘিরি, 10 লাখ বাঙালি আধা ঘন্টা ধরিব নি? কি, তোঁয়ারা দৌড়ান? এ সন্তোষ দৌড়ান, এ মরে বেলা এক্কা সময় দিতে হন দে, আর তো তোঁয়ারা ন দৌড়ান। হন বাবু, হন খরচ হইব, তাই দৌড়ান, ন দৌড়ান না। বুঝো, তে এক্কুনে চাংমা এক্কুনে থেই ন ফাত্তন ডরে, মোরে হইল, "ভান্তে, আমারে এক্কা রক্ষা গর। আমার কি অয়?" প্রজ্ঞা তো দুইয়া ন যান, উসুলাই দুইয়া ন যান, হ্যাঁ? আর মই দুইয়া এজন, তারে মারি রাখে, হোনা। প্রজ্ঞা ধরে মারি রাখে। কি কও? হল সাউন্ড শিবিরা। কানত তুলি তুলি গেলে একদিন মারা গেলে একা বুঝি ওকে। হে আনন্দ বিহার, রাজগুরু। এরে তো 300-300 বাঙালি থর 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 কাবি নিবাক্কে। মুই ইয়ান দেহো বুঝো। একদিন সাউন্ড বড় সাজ হয়ে বা কই বুঝো, বুঝো। তা কো, অজ্ঞান না, উইনে প্রজ্ঞা ধরে ওকে সাউন্ড দাও। রাজগুরু ধরে, কানত তুলি গেলে থর খাইবাক্কে। কি গুলা, কি গুলা বুঝো? ইতারা মুই কেউ ফাওন ন দে মার, ময়ান মর ওহিয়ে, আত্মদমন, চিত্তদমন, ইন্দ্রিয় দমন মানে সুখ, এ পার্বত্য সব ভিক্ষু মোর বিরোধী দল না, এক রাত দেন। বাঙালে খাবি খাবি তোমার এটা কি? এই, খাওয়ালি, এই বাঙালে সাংমা করে করে অত ওই, ভান্তে ওদের রক্ষা গরি দে। আর্মি যেইয়ন, আর্মি উনে বলে ভয় নেই। মসজিদ উনে বিচার ন গইজ্জো। বারে দি তোরা গঙ্গবাগ, বিনি যদি বাঁচাই দিয়া, খাবো। কারণ এ পাহাড়ি উনে বেক্কুন মারে ফেলে পারে। ইতো বাঙালি উনে ফরোয়া কি? তারা উদ্দেশ্য ছিল। তারা উদ্দেশ্য কি? পাহাড়ি উনে বেক্কুন আমি যে খাবি যে মারে ফেলে পারি। এ বাঙালি উনে না সই বাকি। মূল বাঙালি উনে বেজি হন, নোয়াতন। অনে হনা। কাজে তারা কোনো রায় তারা। বুঝো? এই যে মোহতা তুই, মুই কই একমাত্র নির্বাণ, নির্বাণং পরং সুখ, নির্বাণে যাই, মনে হলে খেলিয়া মরো, মনে হলে হজু মরো, যেদা ন থেবার বুদ্ধ হতে। বুদ্ধ কই হতে, যেদা ন থেবার, কোনো পার্থিব জাগাত বাঁচি থাকো, মুই জানি ধর্ম হুদাই না যাও। বুদ্ধ কি হতে, কোনো পার্থিব জাগাত বাঁচি থাকো, মুই জানি ধর্ম বলে না যাও। বুঝিলে, একা আকাশ তা ধর্ম। বিশাখা 7 বছর ছোট হতে অইয়ে। তে বাচ্চা দে 4 বছর। ইগো গরিব মিলিয়া বুদ্ধ হইতো চিনে, ধর্ম কথা শুনিলে শ্রোতাপত্তি মার্গ লাভ গইজ্জে। বেনিয়া শুনিয়া বেলিয়া মরছে। বুঝো? চোখে প্রশ্ন হচ্ছে, তার সঙ্গে শ্রোতাপত্তি। তা বিশাখা 4 বছর বাঁচিল। আও দিকে তাহলে গরিব মানুষ অরহত অইলে মরিব। বুঝো? তা ধনী বুয়া রাজা বুয়া অইলে তুই বাঁচন দে। যেমন নাই বুদ্ধ যে প্রবর্তিত হলা, ইকো রাজা ফু, ইকো গরিব ফু, দুজন অরহত, ওই বউ উঠে মরিব। গরিব বউ মরিব, ওই রাজা হবো বাঁচিব। কিয়া? পূর্বজন্ম তো পারমি নেই। এই যে মুই যখন বুদ্ধর মান কি? বুঝো? হ্যাঁ? তাহলে যে রাজা ফুয়া, ধনী ফুয়া ন অইলে, তাও রইবার তো নয়। কে চাই তার ন দিবাক্কে। মুই নিজে প্রবর্তিত অইলে মুই শুনিয়ঙ্গে, মতুন বর্গমতুন শুনিয়ং, ঠেক বাত কেন বাড়িয়ে তাও ইয়ে, তারা হিতে দিও আমি সই, বর্গমতুন। মগাইও হইও, চাংমাইও হইও। তাহলে এগুলো বুদ্ধ সময়ের মধ্যে ওই জন্য কি বলো? রাজা ফুয়া, ধনী ফুয়া, 80 কোটি, 50 কোটি ধন ফেলে ফেলে তারা হলে লাল কাপড় লই বিএ এমএ পড়িব, বিএ এমএ পড়িলে কাপড় ছাড়ি ছাড়ি বিয়া গরি ফেলা। তো বুদ্ধ ধর্ম থাইব নাই দিলে উড়ি, তো আঁরা তো বিয়ার আজ পাইতাম নয়, সমাধি পাইতাম নয়, সেটা মিলে উনি হতন দেয়। আমি সঙ্গে এলে তাও নেল, হ্যাঁ? সঙ্গ কিবা হচ্ছে তাও, বুড়ো মিলে উনি হতন দেয় আয়। আমি সঙ্গে এলে কি দিয়ে, আমার এলন দেয়। সঙ্গ কিবা হচ্ছে তাও, বুঝো? তে কোদালে তারা কি নিন্দা করতন দে, হ? এ চাংমা মিলে ইয়ো লোকে নিন্দা করতন, বর্গ মিলে ইয়ো নিন্দা করতন। কিয়া? তাও গেছে আমি, বুঝো? এখন সব, তাহলে বুদ্ধ ধর্ম নেই। বুঝো? তাহলে ইটা খ্রিস্টান, ইসলাম, তারা মানুষ মারিলেও পাপ নেই, মানুষ খুনলেও পাপ নেই। তে বুদ্ধর মানত ইকো ফিবিরা মারিলে পাপ, হোনা? মিলিয়া ধরিলে পাপ, বুঝো? মিলিয়া ধরি দিলে পাপ। তা ধর, তুই বলে, ছাগল মিলিয়া ধরি দিলে কোনো পাপ নেই। বুঝো? এই যে মুই ইগুলো হঙে মিলিয়া ন ধরিও, এরে মিলিয়া ধরিলে তুই সন্ত্রাসী হয়ে যাবে ওই। ঠাউরে যদি যে মিলিয়া ধরে, হোনা, সিউন কি? সন্ত্রাসী। বুঝো? সন্ত্রাসী অলে ইতা তোরা যাতে বুঝো, ইতাল্লাই বুঝো, ইতা বৌদ্ধ ধর্ম কঠিন, আগাইত্তে ন ফারিবা, ইতাল্লাই মুই ফাওয়ার ন যাঙর, বুঝো? তে এহন তাহলে বৌদ্ধ ধর্ম কি গরা যায়? মানুষ কি যে অজ্ঞান, মিথ্যা দৃষ্টি, অকৃতজ্ঞ, হয়তো কারণ দেখার মুই কুলে ন যাঙরতে, মিথ্যা দৃষ্টি, অকৃতজ্ঞ, অজ্ঞান, নরাধম, খল, এই পাঁচটি কারণে ন ফারিবো আর বৌদ্ধ ধর্ম। বুঝো? তুমি যদি সম্যক দৃষ্টি অ, কৃতজ্ঞতা অ, জ্ঞান অ, পণ্ডিত অ, এবং নরাধম ন, খল ন, তাহলে ফারিবি। বুঝো? এহন চঅ, এ ফাফানি চুক গত্তন এক দাগিয়ে চাংমাই, তে উগ্গুয়া রানীঘাটত বলে উগ্গুয়া বাঙাল ধরি নিয়ন, চাংমা সন্ত্রাসী ইয়ে। তে বাঙালে কুনে ক্ষোভ গত্তন দে, চাংমাগুনে হাবিবো আমি। বুঝো? এই চাংমা বাঙালে তখন ওরা গুরুতর অই যাইবো গই। ইনে কি? ওই তারা হতন যাইবো কিয়ামত। ওই কিয়ামত অর্থ কি দিয়ে? ধ্বংস। কিয়ামত অর্থ কি দিয়ে? ধ্বংস অই যায় কইলে মানুষ। কারণ তাত্তুনও জ্ঞান নেই, তাত্তুনও জ্ঞান নেই, তাত্তুনও জ্ঞান নেই। অই গেলে কি অইবো? ধ্বংস অই যাইবো মানুষ। এই এহন চাঙত্তে মুই আগে বাঙালরে এলে হঙগে খুজিয়া ন গইজ্জো, ইয়া, ফাফ ন গইজ্জো, এই করে চাংমাই চাংমাই গত্তন করে মারামারি, মুই লাজাঙর মরে হবা, বাতে চাংমা উনি গত্তন, তুই আমারে হচ্ছি, কি উবাকে? ওই চাংমাই তো হাবাহাবি গত্তন। ন ফারিবার বুঝো, তে মানুষ অজ্ঞান, তে অজ্ঞানী মানুষরে বুঝে ফাত্তো নয়, বুঝো? তে অজ্ঞানী মানুষরে বুঝে ন ফারিবো। তে অজ্ঞানী মানুষরে বান্দররে সোনা দেবা অয়। বান্দররে সোনা দিলে সোনা গান লবো নি রে? সোনার মূল্য বুঝতো নয়। তে কি বুঝিবো? সুগুরি উলো দুয়ারা। হে, এ মিলেগুন ইতা সুগুরি উলো দুয়ার ইয়ে, বুঝো? এ মিলেগুন কি? সুগুরি উলো দুয়ার। এই ঠাকুরে হাওয়ার লইলে বলে সুগুরি উলো দুয়ার লন দে, বুঝো? সোনা হারে কয় যে নির্বাণ। মার্গ, ফল, নির্বাণ ইতা সোনা। হনা? তে মিলিয়া লদা সিগুন কি? সুগুরি উলো। বান্দরে কি গায়? সোনা লবো না লবো? না, দিলে ইয়ে মিলে নিব। কিয়? তা তো ন লাগে দে। তা তো সুগুরি উলো দুয়ার লাগে দে। এগুন ইয়া সুগুরি উলো দুয়ার ইয়া বুঝো? এগুন আমুর উয়াই বুঝো? চাংমা বুঝো? বুঝো? ইয়ে একা ইতো না, ইকো গাবুর মিলিয়া, ইতো আইনো। তারা বেলে উগ্গুয়া মুসলমান মাত্রে কি গইজ্জে? তে চাংমাই হন্দে আমি তারা রং ন যার। গাগারা। ইদু রাঙামাটি। তে বড় বাদে কি কই হয় মিলেবো, তে বরবাদ দিয়ে হলে বরবাদ দিয়ে, আর বড় ন যায় হলে বড় যায়। তা আজু নেজন, আনিলে সে মিলেবো। ও কি, কি, বাদে এই খেয়ে নিয়ে। হলে বেক্কুন ছুটি দিয়ে মুসলমান মাত্র বুয়া। তে তারা লাগাই দিয়ে। তার, মুই কি গইজ্জে তোরে? হয় যে মোরে এক্কেনা সুম্মিয়ে, বুঝো? আর হতে বেলে মত্তুন যদি মৌ ন আছে তো, তোরে একবার লুম, বুঝো? মত্তুন মৌ আগে এনে লই ন ফারঙ্গে, বুঝো? কি গইজ্জে? কিচ্ছু ন গরে, হেনে মুই একে, বুঝো? চাংমা উনি আন্দা সে মিলেবো বরবাদ দি, বুঝো? তে মুই সারিবো গই হন, তে এক্কেনা গরি সুম্মি খেয়ে আই, বুঝো? তে বান্দর বুয়া এক্কেনা গরি আমুচে সুগুরি উলো বুয়া। তো সুগুরি উলো বুয়া, ইবে লেদি ফারিবো। ঠিক আছে। বুঝো? গম আগে যা গই। তে করে সিবা লইয়ন, চাংমাই। নইলে সুগুরি উলো বরবাদ অই যাইবো, বুঝো দে? এই, চা, মিলের কি দুখ, তারা সুম্মি দেবে। বুঝো? কি দুঃখ অইয়ে মিলিয়া জিঙ্গানি। হ্যাঁ, মিলিয়া জিঙ্গানি। তে ফরে লই, ফরে, এই তারা এলো কে কইলো? ন ফারিবো, উদিনিয়া, ইদু সঙ্গিয়া এতন, ফর রাজিনিয়া, মিলিয়া ফত্তিয়া। ইগ্গো মিলিয়া বলে 10 জন ইগ্গো মুসলমানে। তে চিৎকার, মুই তো হই ন ফারং, চিৎকার গরি উঠছে। ইদু এতে, বাঙালে 10 জন রে। তে মুই লাজাঙর জিয়ান কিয়? ঠাউরিও মিলে তো তন হন, নয়। তে মুই যদি হং, আচ্ছা, বান্তে, বাঙালে হবাকে, আমি অজ্ঞান, আমি ধইজ্জে। তুমি তো অজ্ঞানী, আর তুমি কিয়া ধরো? হনো হবাক নেই, আমি তো অজ্ঞান। আর ঠাউরে ইয়া মিলে ধরন, তুমিও অজ্ঞান। তাই লজ্জার বিষয় নয় হোক, এইখান সব, এখন বজং হন না, ফাজি হন না। মরদ ফাজি না মিলিয়া ফাজি হলে, ছেড়ে ছেড়ে হলে মিলিয়াই মরদত্তুন ফাজি। কিয়া? উৎপল বর্ণা অরত অইয়ে। উগ্গো গাবুর লগে যিনে ধইজ্জে গই। অরত, বুঝো? অরত অইনে ওই, তে গাবুর লগে, গাবুর মাইনষে ধইজ্জে গই। তে মিলে উনে ইনি শুনিলে হন্দে, বান্তে মরদত্তুন ফাজি দি হন। বুঝাই? কি ওরা রইয়ে আটারা ইয়া ধরে লই। বুঝাই? মরত্তুন ওদের ফাঁসি দি। বুঝাই? মিলে উনে কি হলো দেখো না? তে আচ্ছা, ফাঁসি হন্না? মিলিয়া ফাঁসি না মরদ ফাঁসি হন? তে মিলিয়া ফাঁসি অইলে ন। তে মিলিয়া উনে ইয়া মরত্তুন ফাঁসি, ইয়া মিলিয়া উন ফাঁসি নয়। মিলে ইয়ো ফাঁসি এহন। এহন গিয়ান ন থালে হন। মিলে ইয়ো ফাঁসি, মরদও ফাঁসি, অনে হনা। গিয়ান থালে, তে ফাঁসি অই ন ফারিবো। ফাঁসি উনা অইয়ে অজ্ঞান। অজ্ঞান অইলে তাহলে ফাঁসি অইবো দে। ইয়ে উড়ে হতে মিলিয়া ন বুঝো। বুঝো? মই তখন এহন মিলিয়া ধরলে কি অইবো? সন্ত্রাসী। বুঝো? এই যে মই তো লাজাঙর, হইবার বাংলা ন হবাক, ওই আমি অজ্ঞান, হ। আর তোমা উড়ি গিয়া ধরো। তো লাজে বানো মুই লাজাঙর, বুঝো? হোনা, মুই কুড়ে লাজাঙরতে, তুমি সাবধান অও। ফাঁসি ন অইয়ো, বুঝো? ফাঁসি ন অইয়ো। মরদও ফাঁসি ন অইয়ো, মিলেও ফাঁসি ন অইয়ো। তে মিলে হদন যে মরত্তুন ফাঁসি, বুঝো? তে ফাঁসি অইলে আমি ন ফারিবো রাইতে, বুঝো? তাহলে ফাঁসি হন্না অইলে যাত্তুন জ্ঞান নেই, সিবারে কয় যে ফাঁসি। যাত্তুন জ্ঞান থাই, তাহলে ফাঁসি হারে হয়? যাত্তুন জ্ঞান নেই হয়, সিবারে কয় যে ফাঁসি। যাত্তুন জ্ঞান থাই, তে ফাঁসি। তুমি জ্ঞান অ, ধর্ম জ্ঞান, ধর্ম চক্ষু, তে ফাঁসি অইবার তো নয়। যাত্তুন ধর্ম জ্ঞান নেই, ধর্ম চক্ষু নেই, বুঝো? এই জ্বালা মুই কিছু ন হং সিবারে, কারণ থাউরিও তো তোর মিলিয়ে, আর বাঙালি ন ধরিবি খোঁড়া। তে অনমা থাকতে, তাইও বলে, এতে এতে ফইত্যে, তারা বলে কো বাঙালি দর্জি। বুঝো? তাহলে বুঝো তে, কি দুই যে তোমার, তা তুমি কথা কি, মরত্তুন ফাঁসি। খোঁড়া! কি ওরা যেন পারে, আধা ওরা ধরন দি। হ্যাঁ? বুঝো, তে আবার থাউরিও ফাঁসি, থাউরিও তো তোর মিলিয়া। বুঝো? তে ফাঁসি ন অইয়ো, বুঝো? ফাঁসি ন অবা। ফাঁসি অইলে মরতে ভাবো। মনে তো হলো, আমি ফাঁসি ন অবং। ফাঁসি তো অজ্ঞান। বুঝো? তে জ্ঞান, তে ফাঁসি নয়। তে মিলে উনিও ফাঁসি ন অইয়ো, বুঝো? তে মিলেরও দুখ অইয়ে, মিলে জিঙ্গারিও দুখ অইয়ে। মুই না দেখো, তোমারও দুখ, তারারও দুখ। বুঝো? তোমারও দুখ, ইনি একমাত্র নির্বাণে সুখ দিবো রে। সুখ দিবো হন্না? নির্বাণ। মুখে দিতো নয়, নেগে দিতো নয়, ফুয়াই, ঝিয়ে সুখ দিতো নয়। বুঝো? কি মুখে সুখ দিতো? মুখে হতে ম দুখে মোর ফরান যার। খোঁড়া। কি নেগে সুখ দিতো? যাত্তে দুখে তাতে ফরান যার। নির্বাণে সুখ দিবো হ। আমারে হন্না সুখ দিবো? নির্বাণে সুখ দিবো। মুখেও দিতো নয়, নেগাইও দিতো নয়, ফুয়াই দিতো নয়, ঝিয়ে ন দিবো। খোঁড়া। নির্বাণে সুখ দিবো। ভগবান বুদ্ধ মতে হতে বুঝো? তে আসলে বুদ্ধ মতে হতে নির্বাণ, তাহলে ইন্দ্রিয় সুখ নেই। এই প্রাপ্য সুখ গইল্লে ভয়াবহ অইবো। এই কোয়ালি তো প্রাপ্য সুখ গইজ্জন, এই করে ভয়াবহ অই। মোরে হন্দে বলে মুই রক্ষা গরি দিম, বুঝো? তিরে সোরা, শুধু যোগ করে কি ভয়াবহ অই। নানিয়া সর, ভয়াবহ অই। এই শান্তি চুক্তি মানিয়া ন মানিয়া নয়। এই যে শান্তি চুক্তি, সিবা শান্তি চুক্তি নয়, মরণ চুক্তি অইলে সিবা শান্তি চুক্তি নয়, বুঝো? হ্যাঁ, এই শান্তি চুক্তি সিবা কি? মৃত্যু চুক্তি সিবা। খালেদা জিয়া, শেখ হাসিনা কি অইছে হবার? চন্দ্রধরে খাইলে বিস্কুট ফেকত করে দিয়ে, ওই বিস্কুটত কি আছে? এক রাখা বিস্কুটর গুড়ি। তে সিও মানুষ বেলা খুশি অইয়ে নয়, এ চন্দ্রধরে খুশি অইয়ে, তে আর দাই না আছে খাইলে বিস্কুট, সিবা ইতে লইয়ে। কিছু নেই, বুঝো? তে খালেদা জিয়া চালাক, বুঝো? শেখ হাসিনা চালাক, বুঝো? তা সব মিলিয়ে গুড়ি, এটা মোটে তোকে দেয়, হ্যাঁ? শেখ হাসিনা হতে তোকে ইয়ো মারা। শান্তি চুক্তি অই জঙ্গা গো, খাইলে বিস্কুটর প্যাকেট। বুঝো? হে, বুড়ো তুমি মরতে, বুঝো? 14 শতকে মহাজন আছে, হ্যাঁ? চালাক করতে, তারা বিপদ একদিন, বুঝো? চন্দ্রধরে হাত তোকে দেয়। শেখ হাসিনাত্তুন। কি যে দেখবো? খাইলে বিস্কুট হবে কোন? এই যে শান্তি চুক্তি। এই যে বলে মরত, তাই বলে, বুঝো? শান্তি চুক্তি বলে, শান্তি আর মতর গিয়া মানুষ। তাহলে শান্তি চুক্তি ইবে কি? মৃত্যুর দিন। আরে হলা। এই যে বলে মৃত্যুর দিন কি? বাঙালিও মতর, তুইও মতর। তাহলে জ্ঞান চক্ষু হলে এবং ধর্মজ্ঞান, ধর্মচক্ষু অইলে তে শান্তি চুক্তি অইবো দে। শান্তি চুক্তি হারে হয়? বনভান্তে শান্তি চুক্তি গরে। ধর্মজ্ঞান, ধর্মচক্ষু, এই যে শান্তি শক্তি। যতক্ষণ পর্যন্ত ধর্মজ্ঞান নেই, ধর্মচক্ষু নেই, শান্তি শক্তি নেই। এই যে সন্তোষ বলে হতা কুড়ে, চাংমা হরি কুড়ে ন দেই, বেক্কুন যাই যাই। বুঝো? কি হতা? হে, মারি ফেলাইবো, উদাইও গত্তন, ইয়েগুলো গুলি গুলা গরি গত্তন। এই সিনি কি? অজ্ঞান। এখন কি কি আঁর ধর্ম হতা হবো তোমারে? বুঝো? তোমারে ধর্ম হতা হলে লাম্বুরহাটত সিদল বেচা গরি ফাওয়া অয়। বুঝো? তোমারে এই উপদেশ ছাড়ি দিলে কি দিয়ে? লাম্বুরহাটত সিদল বেচা গরি ফাওয়া অয়। তো বাঙালে সিদল হাবাক নি? তো হবাকে নয়, এক তুই না সিদল আনি আইছো। এই মুই আবার মনে ন হর আর ধর্ম হতা হবার, এ তুমি অইলা লাম্বুরহাটিয়া বাঙাল, না? তে মুই সিদল বেচা ফাওয়াতে। এই সিদল মুই ফাগল ন দে মার। অয়নি হোনা, লাম্বুরহাট তুই যে সিদল বেচা সিদল। সিদল খেবা করি সিদল। বুঝো? এ তোমার এই লাম্বুরহাটিয়া বাঙাল কে দেহঙ্গে, বুঝো? ইদু ধর্ম হতা হলে কি অইছে? সিদল বেচা ফাওয়া অইছে। তুই লাম্বুরহাট সিদল যাচ্ছ যে? ন খেবা। তা আলি মালি রাত অইছে সিদল। তা এখন তাহলে যাত্তু নাকি ইয়াগান, ইয়া, ধর্মজ্ঞান, ধর্মচক্ষু অয়, তে তুমি বুঝিবা নে। বুঝো? ধর্মজ্ঞান হোক আমার, ধর্মচক্ষু উৎপন্ন হোক, যাহাতে আমি অধঃপাতে ন যাই, অবায়ন ন যাই বা, সুখে যাই পারি, বুঝো? ওই যাবে ঝাড় ঝাড়ু মারি। মানুষ্যই কি দুখ পায়? তে সাধারণ মাইনষে হন দে কি, ধন থাইলে সুখ, গরিব অইলে দুখ। তে যদি সম্পত্তি ন থায়, গরিব অয়, তে মানুষ্যই হয় দে আমি দুখ পেইর। আর অগাধ লক্ষ লক্ষ কোটি কোটি টাকার মালিক, বিল্ডিং আগে, সিবা হয় দে সুখ নয়। সেক্কে বুদ্ধর সময় মধ্যে ঠাউর অইয়ন দে, তারা কোটি কোটি বলা সাইন্যা ধনী এলাক। তারা ঠাউর অইয়ন দে তারা। তারা কিয়া দুখ দেইক্কন দে সিনি। বুঝো? তে তুমি হতা কি ধনী অইলে সুখ অইবো, গরিব অইলে দুখ। তাহলে বেগে ফরনে বাদে কি ধন জন। সাধারণ মাইনষে কি জান দে? ধন আর জন। সাধারণ মাইনষে কি জান দে হোনা? কিন্তু যারা জ্ঞানী, তারা ধন জন ন চান। বুঝো? জ্ঞানী এতারা তো কি চান তারা? জ্ঞানী এ চান দে, তারা চান দে কি তৃষ্ণা ক্ষয়, অনাসক্ত কান চান দে। অনাসক্ত তারা নির্বাণ। অনাসক্ত কি? মন আর চিত্ত বুয়া যদি কারো লয় যদি আসক্তি ন করে, তা চিত্ত বুয়া দুখ সুখ অয়, দুখত্তুন মুক্ত অয়। বুঝো? তে ইতালাই কুমিল্লাত্তুন ইগো মুসলমান মিলিয়া, হিন্দু মিলিয়া আইস্যন দে। তারা হন দে আমি বুদ্ধর মান গম পেই, আমারে উপদেশ দে। আমি যে আসক্ত অই, আসক্তিত্তুন আমি মুক্ত অই পারিবা। তে কিয়া অতা মন চিত্ত আসক্ত অই যায়। মন চিত্ত যদি, মাইনষর মন চিত্ত যদি আসক্ত থায়, তারা দুখ পায়, তারা মুক্ত অই ন পারে। মুক্ত অই ন পারিলে এনে অজ্ঞান অয়। অজ্ঞান অইলে তারে পাপ্পান গরা ধরিবো। এবার মানুষ দেহতে তাইলে বনভান্তে তে গায়, মন চিত্ত যদি অনাসক্ত অইতে পারে, তাহলে তে কি অই যায়? তে দুখত্তুন মুক্ত অই পারে, তে জ্ঞান অয়, সুখ অয়। তুমি যদি আসক্ত, তোমার মন চিত্ত বুয়া আসক্ত থায়, তাইলে তুমি দুখ পার, মুক্ত অই ন পারিলে, হেনে অজ্ঞান অবা, অজ্ঞান অইলে হেনে পাপ্পানি গরা ধরিবা। এই তোমার দুঃখ দুজা। ইজালাই মাইনষরে বুঝাই ন পারিবো আর মুই চাঙত্তে। এই যে মানুষ, এই মানুষ যদি অজ্ঞান অন, আসক্ত অন, এরা দুঃখ নিবান। তাহলে জ্ঞান অইলে কই, অনাসক্ত থাইবো, অনাসক্ত অইলে কই যে নির্বাণ। ইনি সহজ কথা নয়, আসক্ত কেনে অতে? তে এক্কো মিলিয়াই মরতে আসক্ত অন। কি আসক্ত অতে? মিলিয়াবোরে ন দেকেত্তে। মরত্তোরে, মিলিয়াবোই মরত্তোরে আসক্ত অন। মরত্তোই মিলিয়াবোরে আসক্ত অন। কিয়া? অজ্ঞান দে তে। তে ন দেকেত্তে তে। মিলিয়াবোরে ন দেকের, মরত্তোরে ন দেকের। সে যদি নাম রূপ দেতো, নাম রূপ চিনতো, অনাসক্ত তে, তে দুখ ন পেতো। এ তুমি কোন আসক্ত অর, এ অজ্ঞান, তৃষ্ণা, মিলিয়াবোই আসক্ত অতে মন চিত্ত ওখানে অজ্ঞান লই, তৃষ্ণা লই। এই এনে দুঃখ নি ফর। দুখ পেলে কেনে মারামারি, মারামারি, খোলবাজিয়া, বুঝো? তাহলে এ মানুষ বুঝনা বড় দায়। তোমারে গিয়া বুঝাইবো। ঠাউরুরে খাবার লইলে বলদর। এমএ বিএ ফরিবাক বলদর। ঠাউরুরে মানুষ মারতন। বুঝো? ইনি বুদ্ধ হইয়ে দে, তে প্রকারান্তর মানুষ মাইজ্জে। কিন্তু বুদ্ধ হইয়ে দে, মানুষ কিয়া? বিলেই হুরও বাড়ি ন ফারিবা। কি হইয়ে দে? আর তলেদি খরম ফুক, খে ফুক, আদালি, মশা, ইগুনও মারি ন ফারিবো। তে কিয়া মানুষ মারের? এই তো বিনয়, বুদ্ধ মানা গইজ্জে। তে ন মারিলে কি অইয়ে? সুগে থাই ফারিবে। তে বনভান্তে ন মারের হিনে, তে সুগে আগে দে। তে তো মানুষ মারের তে। বুদ্ধ ইন্দি কি অইয়ে, বিলেইও মারি ন ফারে। কুকুরও মারে, এই মানা গরত্তে, মসজিদ ওরা বুঝত? বিলেই, কুকুর, গরু, মইষ, মানুষ দূরে থাউক, মানুষ বাদ দিও। বিলেই, কুকুর, মশা, ফুকি, খরম ফুক, খে ফুক, ওইগুলো মারি ন ফারে। তাহলে তো বুদ্ধরে মারি ন ফারিবো। এই, তে মিলে হলে তো মাথাবত খরম ফুক ইয়ে, খরম ফুক ন মারিলে, মোরে তো খরম ফুকে হাবা। হ্যাঁ? তারে মিলে হদে, খরম ফুক কিতা অইয়ে, চুল লম্বা রে। বুঝো? তারে ইক্কো মিলে হদে, আমি তা গরিবো। কুলনি মুড়েলে খরম ফুক ন হবা আর। বুঝো? উগুন ন হবা কে, উগুন আই। তে লম্বা লম্বা চুল অলে উগুন থাই। তে উগুন অলে দুখ ন ফান নেই। তাহলে মিলে হদে আমিও চুল মুড়েবো। চুল মুড়েলে উগুন দিবা কেন রাখো না? এই ফাপ ন অইবো? তে লম্বা চুল অলে তাহলে ফাপ অই যাইবো। ইন্দি বুদ্ধ হতা খরম ফুক, উগুন, খে ফুক, আদালিও ন মারিবে। তে মুসলমানে হতন দে তারা, গরু হাবিলেও ফাপ নেই, মানুষ মারিলেও ফাপ নেই। থাক, তোর ধর্ম। এই যে বুদ্ধ ধর্ম চাংমাই হন দে আগাচ্ছি। অনেরে হদে, বুদ্ধ ধর্ম কি দিয়ে? আরো এক্কান ন ফারে। মুই ঠাকুরত্তুন শুইন্যুং। ন ফারে হঅ। অর্থাৎ বুদ্ধ ধর্ম ন ফারিবো, হতন দে, বুঝো? কিয়া? মানুষ চলে গেলে বুদ্ধ ধর্ম ন ফারিবো। মিলাই মত্তা গেলে বুদ্ধ ধর্ম ন ফারিবো। মার্বল অই গেলে বুদ্ধ ধর্ম ন ফারিবো। কিয়া? মানুষ চলে গেলে, মিলাই মত্তা গেলে, মার্বল অই গেলে, এনে দুখ পায়। দুখ পেলে এনে মুক্ত অই ন ফারিলে, এনে অজ্ঞান অন, এনে ফাপ ফানি ঘুরিবাক, এই ন ফাত্তন। তাহলে বুদ্ধ ধর্ম ফারে বা হেগানিয়া। তাহলে আমি ন ফারির। কেনে ফারে বা গরে দিলা বনভান্তে হুজুর। আমি তো ন ফারির হনা। ফারে বা। ন ফারে দে ইয়ান হনা। ফারে বা। মুই খোঁজে ফারিবে নি কি? তাইলে মানুষ চলে ন থাকিও আর। বুঝাই? মানুষ চলে গেলে ন ফারিবো হনা। আর মিলাই মত্তে ন থাকিও আর। তা মার্বল অই ন থাকিও আর। তে মানুষ চলে ন থালে, মিলাই মত্তে ন থালে, মার্বল অই ন থালে, তাহলে বুদ্ধ ধর্ম ফারিবি। বুঝো? তে মানুষ চলে থালে, মিলাই মত্তে থালে, মার্বল অই থালে, সিনি অতে খ্রিস্টান, না ইসলাম, না হরে কৃষ্ণ, সিনি ফারিবো। বুঝো? কি বুদ্ধ এই যে চাংমাগুনে হন দে বুদ্ধ ধর্ম ন ফারিবো। ঠাকুরে ইয়ে হতা কুনে ন ফারিবো। মোরে মগ ঠাকুরে হইয়ন। ন ফারে গর বে, ন ফারে। কিয়া ন ফারে? মুই চিনুঙ্গে। মানুষ চলে ন ফারিবো, বুদ্ধ ধর্ম হনা। মিলাই মত্তে গেলে ন ফারিবো, মার্বল অই গেলে ন ফারিবো। কিয়া? দুখ পাই দি। দুখ পেলে মুক্ত অই ন ফারিলে, এনে অজ্ঞান যাইবো। এনে ফাপ ফানি ঘুরিবো, এনে নরকত ফরি যিবাগই। আগাচ্ছে। আগাচ্ছে কি? যে অদমন, ইন্দ্রিয় অদমন এবং চিত্ত অদমিত, আত্মা অদমন, এই আগাচ্ছে। দমন অই ফারিলে উচ্চ, হনা? দমন অই ন ফারিলে আগাচ্ছে। তাহলে তুমি যে দমন গরি ফারে, ইন্দ্রিয় দমন, চক্ষু, কর্ণ, নাসিকা, জিহ্বা, কায়, মন, ইন্দ্রিয় যে দমন গরি ফারে, তে উচ্চ অত্তে আয়। চিত্ত দমন গরি ফারিলে, তে উচ্চ অই যার। তে আত্মা নিজরে দমন গরি ফারিলে, তে উচ্চ অই যার। তে বনভান্তে এগুলো করতে, মুই যদি দমন অই ফারং, আত্মদমন, চিত্ত দমন, ইন্দ্রিয় দমন, আত্মজয় অইলে, বস্ত সুখ অইয়ে, ন ফারিম আর মুই মাইনষরে। তুমি জিদু মতা হই যাত। এ হতা যদি হয়, ময়ানমার অইয়ে, তোমা আবার হইবা তো নয় মুই। বুঝো আজ? তুমি যে হতা কিয়া, তে মুই হতা তুমি মো হতা বুঝি পারতা নয়। বুঝে মুই যদি হই, মিলে মতে ন রাখিও আর। মানুষ চলে ন রাখিও। মনে মাঝে হতে। বুদ্ধর উপদেশ আনিয়ে বুঝা। তা বুদ্ধ ধর্ম আর বুদ্ধর উপদেশ আছে, মানুষ চলে যেন ভাই। মিলাই মতে যেন ভাই। আবার কি মার্বল যেন ভাই। তা মুসলমান মিলে এত্তন দুখ পাতন দে, নেগত্তুন মেলে মেরে খাতন, ইদু এত্তন দে। চাংমা মিলে এত্তন, ও হাগার আছে তুই কে মিলিয়া, থাজি আইয়ে ফরে, বুঝা? হদ্দে মন এক্কো ছাড়ি দিমি। সে মিলে বই হদ্দে, মুয়া কিয়া? মদ খেলে মারে হর। হদ্দে মন এক্কো অজ্ঞান গর। বুঝো? মদ খেলে হদ্দে মারে, মদ খেলে মারে। হদ্দে ছাড়ি দিমি হদ্দে মন এক্কো। এই কিয়া? মারে দে। সে মাইল্লে দে দুখ ফান নে? মাইল্লে দুখ ফান নে ন ফান না? এই। তাহলে তাই বউ যিয়ে দে নেক লইয়ে দে মেরি ফাইত্যে। তাহলে বউ যিয়ে দে হনা নেক লইয়ে দে মেরি ফাইত্যে। তাই মিলে বই হদ্দে, মুই তো মেরি ফাইত্যে, মুই তোরে ন লং। হ্যাঁ? তুই মোরে কিয়া মারস? তুই কিয়া মারস? মদ খাই এনে মারি। বুঝো? তে মিলে হদ্দে মরদত্তুন বুঝিবা। মিলে হদ্দে বনভান্তেত্তুন মরদত্তুন বুঝো না। মরদত্তুন গেছাই নি। তাহলে মিলে হদ্দে মরদত্তুন বসং। মরদে হদ্দে আর মিলেগুন বসং। আর মিলে হদ্দে বসং কোন হলো সেই। মিলে বসং না মরদ বসং কোন? আমেরিকান সাব আইস্যন দে মিলে মরদে, মরদত্তুন বিচার গইত্তন দে, মিলে বসং না মরদ বসং। তে এক্কো বাঙালে হদ্দে ভান্তেত্তুন বিচার গইত্তন দে, কি মিলে বসং না মরদ বসং, তারা বলে যে ভান্তেত্তুন বিচার গইত্তন দে। মুই সাইন্যা নয়, জ্ঞান থাইলে, মিলেত্তুন যদি জ্ঞান থাই, মিলে বউ গম। মরদত্তুন যদি জ্ঞান থাইলে, মরদত্তুন গম। তে মিলে বউত্তুন যদি জ্ঞান নেই, মিলে বউ বসং। মরদত্তুন যদি জ্ঞান নেই, মরদত্তুন বসং। তে ভালো মন্দ হতে আয়। জ্ঞান থাইলে মিলেও গম, মরদও গম, হনা? আর জ্ঞান আর ন থাইলে, অজ্ঞান অইলে মিলেও বসং, মরদও বসং। তে তুমি যে দুই দেরি গরে দে, হ্যাঁ? তে বসং হনা দে, সন্তোষ বর্মন মিনু। তান এক্কো বেলা বসং মোরে হদ্দে। অদে আগা আগি অইয়ে হন, দুখ পাবি অইয়ে। বুঝো? ও কি বসং? মদ খায়, জুয়া হয়। হদ্দে এব্বে টেঁয়া ফইসাগুন সারগার গরে। এই, একবার আগা আগি অইয়ে, এই। তে হদ্দে কি? তান এক্কো বসং গইত্তে আইয়ো। কি বসং? মদ খায়, জুয়া হয়। এই, তে মিলে বই হদ্দে মরদত্তুন বসং। তে মরদত্তুন হদ্দে তে বসং গাইছে বুঝো দে। বুঝো? তাহলে বসং কোন হদ্দে? জ্ঞান আর ন থাইলে বসং গে, বুঝো? তুই তো যদি জ্ঞান থাই, ধর্ম জ্ঞান। তে ধর্ম গরতে ধর্ম জ্ঞান থাইলে গম, সুখ অইবো না। এ ধর্ম গরতে ধর্ম জ্ঞান আইবো, বুঝো? ধর্ম জ্ঞান তো ধর্ম নি বুঝে দে। তে পাপ ফানি ন গরে দে আর। ধর্ম জ্ঞান তো কি? ধর্ম নি তে বুঝে দে। তে পাপ ফানি আর ন গরে দে। ইবা যে ধর্ম জ্ঞান। তে ধর্ম জ্ঞান অইলে, তে তোমার না পুণ্য অই যাইবো, সুখ অই যাইবো, বুঝো? তে ধর্ম নি অইলে ধর্ম নি কেতা ফরিবো তোমার? জ্ঞান থা ফরিবো দে। জ্ঞান থাইলে না পুণ্য অয়, সুখ অয়। অজ্ঞান গরি ধর্ম ন গইজ্জো, বুঝো? অজ্ঞান গরি ধর্ম গইল্লে পাপ অই যায়। বুঝো দে? তে জ্ঞান থা ফরিবো। তে জ্ঞান থাইলে কুশল অয়, পুণ্য অয়, তে তোমার কুমা লাগবো। তাহলে ধর্ম নি গইল্লে জ্ঞান থা ফরিবো দে। অজ্ঞান গরি, প্রজ্ঞানন্দ যে মানুষ মাইজ্জে, এই ওই যে জ্ঞান আর নেই এরা। তে বিজয় হইছে প্রজ্ঞানন্দ ইয়া, জ্ঞানী। তে জ্ঞানী মাইনষে মানুষ মারে নি? জ্ঞানীয়ে কোনোদিন মাতো নয়। মুই চা, মদক্কে হইলে কোনো ন মারি আর। দম্মতা থাকে। ভিক্ষা গরি আইস্যং গই। ঘরান সেকে সিগন। বেচা যা ভাঙা ভাঙা। সাবে কত ইয়ং ঘর বুঝিয়ে, সিগন ঘর। বারা বেলা একলা নিলঙ্গে, ইগো হুর বো সময় নাই, বাথরুম বেক্কুন গিয়ে গই। বুঝো? তে মুই না জুরো গরি রইয়ং, সিয়ে ফানি গেই রে ভাত ন উয়াই। অন্য থাকলে তো মাইল্লে কুনে নয়। তে এমান ন বুঝে, ইয়ে গই আইছে। চা, চো মুই কিচ্ছু ন গরং। তে প্রজ্ঞানন্দ এগ্গো মানুষ মারে। বুঝো? বনভান্তে হোনা, সাবে গো বাথরুম হুর বই গেছে উঠি। এ উঠি যে ফানি গেই রইয়ে দে। তে বুদ্ধ মানা গইজ্জে দে, ন মারিবি আর। এ ন মারা অইলে তে সুখ অইয়ে কেনে। আরো, মুই তো মজা অই থাকে, ভিক্ষা গইত্তে। এতে এতে বেলা ন লাই। বেলা ন লাই নেই, বাথরুম বেক্কুন সরাত ফেলে দে। এই যে 2-3 দিন ধরি উবাই রইয়ো। তে অন্য জাগাত হেরা গুনে নয়। এ, মদক্কে গরি আর ন মারিবি আর। চা, মুই মাঝে মাঝে বউত উবাই রইয়ং। এই যে মুই তোমার ধর্ম কথা ন হম আর। তে ঠাকুরে ন মারতন, ঠাকুরে মানুষ মারতন, কয় প্রকার অনেক ঠাকুরে মানুষ মারতন। ঠাকুর মারতেছিল কে বুঝো? মুই কিয়া ন মারং? তে বুদ্ধ হইয়ে দে, কোনো প্রাণীকে দিল, দণ্ড, অস্ত্র ন মারো, তোমার সুখ অই যাইবো। এ তা হতা ধইজ্জে দে, বুঝো? কোনো প্রাণীরে হয়, দিল, দণ্ড, অস্ত্র শস্ত্র, ইজা ন মারা নাই, ন মুগরে বা, সুখে দে বাড়ি। তাইলে মুসলমান কি বিলেই, কুকুর, মানুষ মারি ফাত্তা নয়, ইজা মারি ফাত্তা নয়, মুগুরে ফাত্তা নয়। মুসলমান দেশে রক্ষা, বুঝো? কোনো প্রাণী হোক, বিলেই কুকুর, তই মুগুরে ফাত্তা নয়। তে একটা বিলেই কুকুর, বিলেই বই ন যা। মুই এক্কা হই দিয়ুম, ফানি গ্লাস দি ফারিবি। যাই ভাই, মুগুরে ফাত্তা, ফানি দিলে তা দুনো হইব। ফানি দিলে এনে যাব হই যায়। ন মুগুরে বার, বুঝো? বিলেই কুকুর মারিলে, আর তুমি নেগে মুগে মারামারি গরো, মোক যে মারে, তারও ফাপ অইবো। বুঝো? তাহলে মিলে বউ যেনিয়ে মের খেলে, নিতো, তাহলে তাকি বউ যিয়ে তাকি মের খেবাত্তে। তাহলে মিলে বউ হতে মরা গিতে বউ জন যে মের খেবাত্তে। এই, তে বউ জনে যে মের খেবার লই। হোনা, সিয়ান কিয়া, তে মিলে আইছে দে। মিলে আইছে, তে বউ জন তারে। এই দাদা সেন শাস্তি। তে কার দুষ অইবো, কি নেগর দুষ অইবো? মিলিয়া, মুই ইয়া মিলি আইলুম হোনা। মোরে এনে মা বাবে বউ দিয়ন। তে মুই নেগত্তুন মের হাঙ লই। তে কার দুষ হঅ? কার দুষ? মিলে বউর দুষ। তে মিলে আইছে দে। মিলে আইছে বউ দিয়া ফুইজ্জে। তে নেগত্তুন মের হার লই। হ্যাঁ, তে হঅত্তে, মোরে মা বাবে বউ দিয়ন। উনি মের হাঙ হঅত্তে নি। সিয়ান কি তে মিলে জন্ম অইছে, তাহলে বুঝো তে মিলেও ন না, মরদও ন জানা। বুঝো? তাহলে বুঝো মানুষ যে নির্বাণ, তৃষ্ণাক্ষয়, অনাসক্ত, পুনর্জন্ম নির্বাণ। তাহলে এই মিলে এগ্গুয়া দুখ, মরদ এগ্গুয়া দুখ। বুঝো? এই মিলে অত্তে থাকলে তুমি মগে ফুয়াই, মগে ফুয়াই, ফুদবো, ঝি, তুমি এগ্গুয়া দুখ। এই যে যারা জ্ঞানী, যারা বুঝে ন জানে, এই যে নির্বাণ, মাত্র মায়ও নেই, বাবও নেই, মগও নেই, ফইও নেই, ঝিও নেই, বেইও নেই, ইট্ট কুটুম্ব কিচ্ছু নেই, এই যে এরকম নির্বাণ। এবার তো সাথে বুঝ, তাদের ওয়ান গেছে লোকে দে। মায়ও নেই হঅ, বাবও নেই, বেইও নেই, বোনও নেই, ইট্টুও নেই, কুটুম্বও নেই, মগও নেই, ফইও নেই, ঝিও নেই, এই মিলেও নির্বাণ নেই, তাদের নেগও নেই, ফইও নেই, ঝি নেই, এই নেগ অলে দুখ, ফুয়া অলে দুখ, ঝি অলে দুখ, এই নির্বাণ, তাদের মাঝে নির্বাণ, হই দে বুঝো? এই নির্বাণ পরম সুখ, এই মোক কই দুখ ফর, তাহলে প্রমাণ হতে, এই আমি মোক লইয়ে দুখ ফের, মিলে বই দুখ ফাত্তে নেগ লইয়ে, তে নেগ কে ললো, তে যে বউ গেল, নেগ কে ললে গই, তে দুখ ফার লই যায়। তে দুজন কা? তে মিলে গিয়ে উজি, তে সত্যি বউ গেল কি? এই সাক্কা মিলিয়াই, তে বুদ্ধত্তুন জ্ঞান শুনি, তা বউ ন যান, তা নির্বাণ। এই কথা শুনিলে, তে মিলাই হদন দে চাংমা মিলাই, বর্গ মিলাই, আমি কুল মরেব। আমিও ডাঙর অইবং। মুই ন দিব হঅর মুই। মিলাইরে ডাঙর ন দিম। কিয়া? দোষে বাক হঅর, বুঝো? হাজা অইলে দোষে বাকে। অরহত অলে ফারিবো দে, বুঝো? অরহত অলে দে, সিনা ন দোষে বাক। হাজা অইলে ফারিবো নি কিনা? এই গরি দিলে যে তুমি, এনা দোষে বাক। সে বুদ্ধ ধর্ম বলেছে রক্ষা গজ্জন। থাকা যায় মিলেরে যদি ঠাউর দিলে, এরি ধরলে ঠাউর দোষে বাক, বুঝো? এনে যে, তেনে হবাক, মোরে হবাক কি, মিলে হুনে, বান্তে তে মে ডাকে দে, সে জিয়ঙ্গে। তে জলো বাসি, ঠাউর বই ওটা তে এসে দে, মিলে বই ওটা তে ডাকে দে। জলো মানে, সে বুড়ো হালা মোর সে মকদ্দমা গরিবা তুমি লইবি, মুই ন ফারিম। তে ওটা মিলে ও ঠাউর অইয়ে, তে এরি তো ঠাউর বই দুগে। তে ঠাউর বই খোঁজে, মিলে বই হতে, তে ডাকে দে। সে কা জল ন অইবো জীবন। এই যে মিলে, অরহত অলে ন যাইবো আর। অরহত অলে যাইবো নি? ন যাইবো আর। তে মিলে অইলে তো ভরা তে ঠাউর। বুঝছো? তে ন ফারিবো। অবশ্য তাইওয়ান ছিল ঠাউর 11,000 অন বলে মিলে ঠাউর। সিউন বেক্কুন শিক্ষিত, এমএ পাস। বুঝো? ইদু ইয়ং ইয়ং মিলেরে doctor degree, American, MA, PhD দিবো আছে কিয় লাগিব? চাংমা মিলিয়া, মগ মিলিয়া, বর্গ মিলিয়া, ডক্টর হরা, এমএ, পিএইচডি। তে তুমি দৌড়াইবা হেনে। সন্তোষ দৌড়াইবা না দৌড়াইবো? Doctor, MA, PhD. তে মিলে ঠাউর অই ফারিবো দে। আমেরিকান হরা। বাংলাদেশও নয়। তে সিউনে নির্বাণ যাই ফারিবা। বুঝো? তে নির্বাণ অলে, বানা রঙা অলে সুখ নেই, বানা হুল মরলে সুখ নেই। তৃষ্ণা ক্ষয়, নির্বাণ অলে তা সুখ। বানা হুল মরলে সুখ নেই। তে বিধি অজ্ঞান দায়, তে ন দোষেবো। ওই আই মিলে থাউরওয়ালা, রং হাবর। তুই অজ্ঞান দিলে দোজে বুঝা ন যায়। এই, তে জ্ঞান অলে তে ন দোজেবো আর। আর সেক্কা গাভুর মিলে এনে অরত উতুলত রাগি, সেক্কা গাভুর গাভুর মিলে অরত অইবো। তা তো কি যে জ্ঞান অইয়ে, জ্ঞান অইয়ে আয়, তা দোজে ভাঙি, ন দোজে ভাঙা তা। তে মরতত্তু ন যেবাগ, মরতত্তু ন লবাগ, ন সেবাগ, ন যেবাগ মরতত্তু না। তে অরত অলে হেলা জ্ঞান অলে, ন যেবাগ, ন সেবাগ, ন লবাগ, বুঝো? অজ্ঞান অলে তে সেবা, তে লবা, তে যেবা, ফারিবো নি কিনা? আন্দাজ গরি ফারিবো যাও, ন দিবো, বুঝো? জ্ঞানী লাগিব হনা। তে এই যে তোমার যদি ধর্ম জ্ঞান অয়, তুমি না বুঝো, বুঝিলে, এই সন্তর দায়িত্ব যদি ধর্ম জ্ঞান অয়, ন গরিবা কাজ নি। তাই অত জ্ঞান আর নেই যে, বুঝো? ধর্ম জ্ঞান অলে কি দিয়ে, তে ফাপ ন গরে যায় আর। বুঝো? ধর্ম জ্ঞান তো কি? ফাপ ন গরে, প্রাণী হত্যা ন গরিবো, চুর ন গরিবো, ব্যভিচারী ন গরিবো, মিথ্যা কথা, ফিজুন বাক্য, ফরুষ বাক্য, ছলবল বাক্য ন হবো, মদ, গাঞ্জা, আবিং, জাগরা, ইন ন খাবো। এইবারে অইলদে ধর্ম জ্ঞান। তে ধর্ম জ্ঞান অয়, তে প্রাণী হত্যা ন গরিবো, চুর ন গরিবো, ব্যভিচারী ন গরিবো, তে মিছা কথা ন হবো, মদ ন খাবো। এই অইলদে ধর্ম জ্ঞান। তে ধর্ম জ্ঞান অলে তে ফারে রে আইবো। তে তোমার ধর্ম জ্ঞান, ধর্ম চক্ষু অলে এতে নির্বাণ যাত্রা আইবো। তা ধর্ম অইলদে নির্বাণ। তাহলে দেখা যাচ্ছে কি, মানুষর যেলা দুখ পাবি অয়, মিলে মরতে যেলা দুখ পাবি অয়, তে মানুষর বুদ্ধ ধর্ম ন ফারিবো। মানুষর থেলে ন ফারিবো, মিলে মরতে থেলে বুদ্ধ ধর্ম ন ফারিবো, মারবলই থেলে ন ফারিবো। আর দমন ন অলে আগাত্তি। এই অর্থ দিল চাকমাগুনে হন্দে আগাত্তি। বুদ্ধ ধর্ম কি হন্দে আগাত্তি। দমন ন অলে আগাত্তি। দমন অলে উচ্চ। তুমি দমন অই যাবে, উচ্চ অই যাবো। দমন অলে ইয়ে উচ্চ অই যাবো, সুখ অই যাবো। মানুষ তো নেই, মিলে মরতে নেই, মারবল নেই, এরা ফারিবি। বুঝো? তাহলে মাইনষে ন ফারে হদন থাউরি। এই জাগায় কোনো প্রাণী দিল, দণ্ড, অস্ত্র নিকা ন গরি। তোমারে মারা, তে প্রকার মানুষ মারে। গায়ে প্রকার নয়, আরো বউত থাউরে মানুষ মারন। ওরা যদি বুদ্ধ হত্যা কি, বিলেই হুররেও মারি ফাত্তা নয়। বুঝো? বিলেই হুর, খরম বুক পর্যন্ত, খেঁ বুক, আদালি। তো, তাহলে বুদ্ধ ধর্ম অলে ন ফারে দে আয়ো। থাইল্যান্ড এখন, তাইওয়ান, 11,000 এখন বলে মিলিয়ে। শুন, বাক্য শিখি রই, কষি হয়, শিখি রইলে, তে মোরে হলো দে, সে থাইল্যান্ড মিলিয়ে থাউর বই যায়। হয় যে চাকমা মিলে গরে দে, আমার যদি বাদে চাকমা মিলে প্রব্রজ্যা গরে দিতি, সিধু দিবা দে। 11,000 এখন তারা, বুঝো? তারা ওই চাকমা মিলে তুই প্রব্রজ্যা গরে দে, আমার যদি বাদে দে। তে চাকমা মিলে ন যাবো, আমি। কিয়া? তারা কথাবার্তা ন বুঝি, বুঝো? সিধু যারা কিলা দে, এমএ পাস লাগিব। হনা? এমএ পাস উড়িবো, তে ফারিবো দে। মেট্রিক পাস গরি ফাত্তো নয়, বিএ পাস গরি ন ফারিবো। সে মিলে বলছে যে এমএ পাস তে। বুঝো? 11,000 এখন মেলা তাও। কুল পড়ে গিয়ে। 11,000 হনা। মরদ এখন দে 6 লক্ষ। মরদ এখন দে হুদু কুয়া। মরদ থাউর এখন দে 6 লক্ষ। মিলি এখন দে 11,000। বুঝো? তা ওই যে প্রতিরোধ দেয়, তার রাজা, তার সুই এখন। তারা স্বাধীন দিয়ে, হনা। ইদু ন ফারিবো হ। ইদু ফারিবো নি? ন ফারিবো ইদু। ইদু ফারিবো নি? ন ফারিবো ইদু। তাই নিজে দেখছে। এই যে বুদ্ধ হইয়ে দে, আজ্ঞাচক্র, স্বজাতি রাজা, ন ধরে ন ফারে। ওটা বৌদ্ধ সরকার, হনা? আজ্ঞাচক্র। এই যে মুই ফাওয়ার ন যাওতে। তে বুদ্ধ আজ্ঞাচক্র ন ধরলে ধর্মচক্র তে ন ফারিবো। স্বজাতির রাজা ন থলে নিজ ধর্ম বাজায় রাখিতে ন ফারিবো। বুঝলে? অর্থাৎ বৌদ্ধ সরকার ন অলে নিজ ধর্ম বাজায় রাখি ন ফারে বুঝি। বুঝলে? তে বৌদ্ধ সরকার লাগে, হনা? আজ্ঞাচক্র লাগে দে। ইদু আজ্ঞাচক্র আগে নি? নেই। তে বৌদ্ধ সরকার আগে নি? এই ন অইবো। বুঝলে? উড়ি নিয়ে লাগবো ফালি ফালি রাঙ্গা সুগতুন। খিয়ং তুলি বালতি হয়। মোর থক। সেই তারা তুলি দিবা কই খিয়ং আনি, তারা দিদি মোর না এবাক কই। সৈন্য ববাদে, ফোর মনে যদি এই চোদ্দই। বুঝো? তাহলে সে নাকি অজ্ঞান, মিথ্যা ইত্যে বলে ন ফারিবো। অজ্ঞান তাহলে হ, মিথ্যাইতে অলে বুদ্ধ ধর্ম বাতন অয়া। তুমি জ্ঞানী অ, ধর্ম জ্ঞান, সম্যক দৃষ্টি, কর্মফল বিচার, কর্মফল জ্ঞান থাকা ফারিবো দে, বুঝছ? কর্মফল জ্ঞান, কর্মফল বিচার, চারি আর্য সত্য জ্ঞান, চারি আর্য সত্য বিচার থাকা ফারিবো দে বুদ্ধ ধর্ম। যারা অজ্ঞান, যারা মিথ্যাইতে, বুদ্ধ ধর্ম ন ফারিবো। তুমি জ্ঞানী অ বেক্কুন, সম্যক দৃষ্টি অই যাবো, বুঝছ? তে ফারিবো। ওই এবার সাধু, সাধু, সাধু।